여보, 무슨 일이에요? 타이어가 터졌어. 여러분, 우리 박 선생님은 모두 알다시피 위암 말기 환자입니다. 서울에 있는 큰 병원에서도 가망이 없다면서 집으로 돌아가라고 했답니다. 맞습니까? 맞습니다. 죽음을 앞에 두고 두려운 환자를 향해 더 이상 치료할 수도 가망도 없다면서 돌려보내는 것이 과연 맞을까요? 당신은 차에 가서 애들이랑 있어.
어서. 여러분, 하지만 우리의 새 하늘님께서는 결코 자신을 찾아온 환자를 향해 치료할 수 없다며